ខ្ញុំអត់ឆៃអ្នកទេបើអ្នកជួយខ្ញុំចេញពីត្រង់នេះខ្ញុំសន្យាថានឹងជួយកិច្ចការងារដែលអ្នកត្រូវការពិតមែនហើយនៅក្នុងព្រៃនេះខ្ញុំស្គាល់គ្រប់ទីកន្លែងនឹងហើយខ្ញុំស្គាល់ផ្លូវទៅភូមិរបស់អ្នកទៀតឥឡូវអ្នកឆាប់បោះលែងខ្ញុំទៅល្អណាស់អញ្ចឹងបើអញ្ចឹងយើងជួយដោះលែងឯងទៅចោះចុះហេតុអ្វីបានជាឯងក្រហមដាក់យើងខ្លាំងម្ល៉េះបងខ្លាណែអាក្មេងល្ងង់ព្រោះយើងឃ្លានសាច់របស់ឯងនឹងហើយរមឲ្យយើងឆៃតាមសម្រួលទៅដាច់ខាតខ្ញុំមិនព្រមជាមួយបងឡើយកាលនៅក្នុងត្រង់បងមិនបាននិយាយអញ្ចឹងទេខ្ញុំមិនសុខចិត្តឡើយអ្នកទាំងពីរក៏បានប្រកែកគ្នាមួយសន្ទុះស្រាប់តែពេលនោះក៏មានកូនសង្ស័យតូចមួយក្បាលដើរឆ្លងកាត់នៅទីនោះបងខ្លាហេតុអ្វីបានបងក្រហមលឺម្ល៉េះបងមិនកាយចិត្តអ្នកចិត្តខាងដែលកំពុងតែដេកទេឬហើយចុះអ្នកមានគុណហេតុអ្វីមកនិយាយជាមួយបងខ្លាទៅវិញនៅពេលនោះពីជ័យក៏បានរៀបរាប់ពីដំណើរដើមរឿងទាំងអស់ប្រាប់ទៅបងទុនសាយទាំងទឹកមុខក្រៀមក្រំបងទុនសាយពុំជឿគេអីអំឡុងនេះខ្ញុំដឹកកំពុងតែលងលក់ស្រួលស្រាប់តែគេមករំខានខ្ញុំខ្ញុំក៏ខឹងក៏ស្រែកបន្តិចទៅអ្នកមានគុណនិយាយអញ្ចេះបងខ្លានិយាយអញ្ចោះតើឲ្យខ្ញុំជឿលើនរណាទៅបើអញ្ចឹងបងខ្លាឯងចូលទៅដេកក្នុងត្រង់ឲ្យខ្ញុំមើលបន្តិចងាយស្រួលនឹងខ្ញុំកាត់សេចក្តីជូនបងបើអញ្ចឹងបងទុនសាយឯងចាំមើលច្បាស់ហើយកាត់សេចក្តីឲ្យខ្ញុំឈ្នះលឺទីដោយសារតែសេចក្តីលោភលន់និងមហិច្ឆតារបស់សត្វខ្លាមួយក្បាលនេះក៏ចាញ់កលបងទុនសាយតើបងនៅជាប់ត្រង់បែបនេះមែនទេបងខ្លាពិតមែនហើយគឺនៅបែបនេះឯងបើអញ្ចឹងបងគួរតែនៅបែបនេះរហូតទៅបានសមនឹងសេចក្តីលោកលន់របស់បងបងទុនសាយខ្ញុំដឹងគំហើយហើយសូមបងជួយលើកលែងទោសឲ្យខ្ញុំម្ដងទៀតទៅកំហុសរបស់បងខ្លាឯងមិនគួរលើកលែងឲ្យម្ដងទៀតនោះទេសូមបងអភ័យទោសឲ្យពួកខ្ញុំទាំងពីរផងឥឡូវមីងដោះស្រាយជាមួយខ្ញុំយ៉ាងម៉េចទៀតបើពេលនេះមីងមិនទាន់មានអស់ឲ្យខ្ញុំនឹងផងខ្ញុំពិតជាគ្មានពាក្យអីនិយាយជាមួយលោកថការទៀតទេលោកថការធ្វើអ្វីធ្វើតាមចិត្តទៅចោះបើអញ្ចឹងវត្តឯងនាំគាត់ទៅធ្វើការផ្ទះយើងទៅបាទលោកបងជីវិតម្ដាយកូននៅពេលនេះជួបបញ្ហាទាំងសងខាងចំណែកឯម្ដាយត្រូវថការចិត្តកំណាចយកទៅបំរើដើម្បីសងប្រាក់បន្តិចបន្តួចដែលបានកក់ទុកបងទុនសាយតើបងស្គាល់ផ្លូវចេញពីទីនេះដែរឬទេនឹងឲ្យខ្ញុំសុំទោសផងអ្នកមានគុណខ្ញុំពិតជាមិនស្គាល់ផ្លូវចេញពីទីនេះមែនពេលនេះម្ដាយរបស់ខ្ញុំមិនដឹងយ៉ាងម៉េចហើយនោះទេគាត់ពិតជាបារម្ភនឹងចាំផ្លូវខ្ញុំហើយមើលទៅនោះស្រាប់តែអ្នកទាំងពីរដើរចុះដើរឡើងមួយរំពេចនោះពីជ័យក៏បានជួបនឹងពូម្នាក់ដែលបានជួយគេកាលពីពេលមុនអូតាមពិតគឺជាលោកពូទេតាណែអល្អិតយើងជួបឯងទៀតហើយហើយចុះឯងនៅទីនេះមានការអ្វីដែរនឹងមែនហើយលោកពូយើងធ្លាប់ជួបគ្នាម្ដងនិយាយអញ្ចឹងពូតើលោកពូស្គាល់ផ្លូវចេញពីទីនេះដែរឬទេនឹងជាច្រើនឆ្នាំមកនេះយើងព្យាយាមរកផ្លូវចេញពីទីនេះណាស់ប៉ុន្តែមិនដឹងថាជាមូលហេតុអ្វីនោះទីបានជាយើងចេញពីទីនេះមិនរួចនិយាយចោះនិយាយឡើងយើងគឺជាអ្នកវង្វេងផ្លូវដូចតែគ្នាទេឥឡូវជួយរកវិធីគ្នាចេញពីទីនេះទៅលោកពូវាអត់ប្រយោជន៍ទីគ្រប់វិធីសាស្ត្រយើងបានប្រើអស់ហើយតែវាគ្មានបានប្រយោជន៍អីមកវិញសោះលោកថាកែតើខ្ញុំត្រូវធ្វើការប៉ុន្មានខែទៀតទើបរួចប្រាក់នេះមីងត្រូវធ្វើការ3ខែទៀតទើបរួចប្រាក់នេះខ្ញុំធ្វើការ3ខែមកហើយ
ฮัตเอาไว้บ้านจีประประเมินนี้มันตอนรู้ติดลูกถ้าไก่เจ้าฮัตเอาไว้บ้านจีมีมันสู่ครูนไอ้ท่าฮัตเอาไว้บ้านจีตะตูลอยเกาะขยมหอยมันเมียนเอาหอยขยมมีมันสกัดมันตีบ้านจังยกลอยมาซองขยมเมาลูกถ้าไก่เก่งประวันกำลังเงี้ยเชียมกีไปเท่าขยมมันสกัดตีเปลวเลียเจ๊ใต้กันลองพอดปีมวยไงเต้มวยไงปีจีเกออสังคมขนมจัดคลังน่ะนี่ยังดาวจอกดาวหลังจุบเนียติทอยไอ้เมียนรกเพลนาเคยเซนปีเพลนี่ตีบาดหลบปูมันเมียนเคยเพลนากลายปีเพลนี่หนูเต้ฮึชีวิตขยมหนักเป็นนี่ปัจจัยออสังคมน่ะฮอยขมุยกันจังข้าวฮอยดอรับนาชีวิตระบบยืนนู้ขมุยกบบบ้องกาจะเจนปีตีนี่เอ้ปกติแตงปีก็บ้านจะใจเขี้ยมุ้ยส่งตกหอยปนตายมันต้นสกอตประวัติเขี้ยในเล้าหนุ่มตีไอ้เหลือยังจำตัวสนาบันต่อติดท่าตาปกติแตงปีตระไว้หนึ่งเขี้ยบ้านจังลูกปูยืงรวมกำลังเขี้ยดำใบรอกพลื้อจันปีตีนี้ไอ้บ้านกำเนิดระบอกไอ้ละอ่อนนะบ้านจังยืงช่วยเก็บเขี้ยตื้อในปีใดเนี่ยแตงปีนี่ยิ่งเปียธารู้เขียนกิดสับแต่เปรย์ดอกอักกำบังงวยนี้ก็บ้านซาประเลียบเมียนพลายจะจราอ้นควัดควายจังปีตีนี้ลูกปูพลายนี่ห้อยได้เขียนมันโจมกดอกตีนี้เนี่ยคือจิตพลายจังเติมภูมิห้อยยังเติมตามพลายนี่จ้อเมียนห้อยปูก็โจมกตามพลายนี่ได้บางจังยังชับจังตื้อตัวทั้งไงมันตัวเล็กปุกวดเตียงปีบานทั่วดำนาเตอร์ดอลขนมภูมิเอาไว้ได้จำไหลนุ๊กคือลูกปูนึงปีจีด้าสำดายเตอร์เตี้ยแต่มวยลูกปูตาเตี้ยลูกปูในตีนาได้เจ้าให้เอาไว้บานเจียลูกปูใจตาดาตามขยมระหดจังปูมันบานดาตามขมวยลูกตีไอ้เลยขยมบานหมกดอลเตี้ยระบอกขยมหอยนี่คือเจียเตี้ยระบอกปูทำไมเตี้ยนี่คือเจียเตี้ยระบอกลูกปูเหม็นเต้ไอ้เลื้อตาลูกปูเมียนเอาไว้มกสำอางได้ไอ้เลื้อขมูชบอาในใจไอ้เมียนตายมนุษย์ใส่เมเนะในขนมเตี้ยนี่ตีบันดังท้าขยมจีมัดจับเตี้ยหรืออดในเปโนปูกวดเตียงปีก็บ้านใส่หาหมิ่นสมปนตายมันบ้านเคยกวดจันหรือลื้อชลอยต๊อบปูกวดเตียงปีลอยเนี่ยสระก็พรับเนี่ยเตียงปีถ่าหมิ่นสมเท้าโลกใส่ไทยกำนัดยกเต๊กบอมราอ้อยรูดลุยได้จมเปียกวัดก้าวปีมนุแม่เอ้ยอ้อยโกนสมโตประหาเจียไม้ลุมบะคลังนาห้อยมือเตอร์นุถามไม้ไม้ตากวัดมีโกนจิมวยนานาตื้อปุกวัดเตียงปีกันใต้วงเวงริ่งริ่งคลุนหอยชะงอขนมจัดริ่งริ่งคลุนไอ้เลื้อมีนใต้มีนซอมมาเนเตได้ดังเรื่องนี้ปุกวัดเตียงปีก็บ้านโรควิธีซะเตอร์ดอกโดมีนซอมปีลูกทักไก่หมกวิ่งนี่ไอ้จ้องในใจทารุ่ยคือรู้จังเหม็นตีลวดตราแต่ไอ้เมียนลุยหมกเอายืงครุบจมนูนวิ่งตายมาได้ระบอกขยมบ้านบอมราลูกทักไก่อ้อระยะเปลือกใบแค่หมกห้อยให้ตะไว้มันตอนรุ่ยลุยเกาะนี่ตีดหมกปีไอ้มันใจเกิดหนังห้อยจังบ้านเอาแต่กรอบ่าวยืงยกลุยนุ๊กหมกรอกสีเซนติดตาวิ้บบ้านกำไรปนนาเตอร์ลือลุยนี่บ่าวลูกเธอแก่เกิดเกณฑ์ประวันเลือกขยมอย่างในเธอหายยกลุยเกาะเธอแก่เตอร์วิ่งจ่อขยมส้มแต่มาได้ดอกบอกขยมตรอลับเตอร์เตี้ยยกเตอร์ก็ยกเตอร์ยืงเมียนบ่ายไอ้กวดหกนุ๊กตีเอาแต่ลุยยืงหายยกกวดเตอร์วิ่งจ่อจิตจานฉลามหมกนี่ปกเวไอ้เมียนสะเพียบจากครั้งนะขยมมือซึ่งแต่มันสกอร์ตเฮ้ยไม่วีไอ้ก้นจังได้เมนเฮ้ยเฮ้ยจกมาเนี่ยนี่คือจีกโอนระบบมาวีไอ้จิมวยนานาเกได้ให้เอาไว้บางจีปกวีไอ้สู่ขยมแบบนี้เมนเฮ้ยกาปีปกวีไอ้โจลปรีขยมบ้านเมียนติดวัวมวยคายรู้ตัวเฮ้ยปนตายปกวีไอ้มันบ้านดังหนุ่มตีนี่คือจีกโอนระบบยืงเกมิดมอทับอีเจน่าปกวีบ้านจังตาปิจัยจีโกนระบบยืงเหม็นตีไม่วีโกนโปรไอ้ปัจเจศสังหานะหอยเมียนจะรักสลดโบติดพองบาดปกไอ้ขยมซ้อมโตพองปกได้ขยมในเย่แสดงจีมวยปกในขนมปรีมันกูซ้อม
สมปกอาเจียสไรอากอนพองจับตังปีเป็นหมอกครูซาระบอกปีเจ๋ก็บ้านจูบจมเขียวิญเรื่องปีเจ๋วงเวนในขนมปรยอัดกำบังสมจบใต้ปนแหน่สมออกกุลThank you.